지나갈게. 아 근데 돈 많이 버셔야 돼요. 근데 부담 배우는. 아니요 이거 조또TV요. 조또TV요. 조또TV. 여러분 이거 성인 방송입니다. 아무 보지 마세요. 아 먹고 시작해. 아니요 가면 쓰고 시작해요. 가면 쓰고. 가면 쓰고 시작합니다. 아 가면은 좀 맛있는데요. 저기 러시아님. 가면 오케이. 자기 유튜브 대표님 이미지 관리 좀 하세요. 술 드셨어요? 어머. 마지막으로 선배님이 지갑 정리하는 거 보도록 하겠습니다. 자 명함이랑 어떻게 정리하는지 한번 보도록 야 하겠습니다. 빨리 감기 하자. 뭐가 가요. 중요한지. 야 중요한 게 먼저냐? 그래. 중요한 건 일단 현금 먼저 정리하겠습니다. 현금 먼저 정리하겠습니다. 아니 야 요즘 야 다를 거를 있어. 5,000원짜리 두 개랑 1,000원짜리 하나밖에 없어. 미치겠. 아 잠깐만. 야 성현아 여기 하나 뭐 더 있는 것 같아. 이거 아까 그거 아까 5,000원 아 넣어놨어? 그리고 여기 알뜰 주유카드. 여러분 이거 아무리 카드 번호 왜냐면 요즘에 강남 가면 주차비가 비싸져갖고 그 비싼데 5,000원을 3,000원이더라고. 그러니까 5,000원은 있어야지 가오가. 선배 그것만 낼 수가 죄송한데 없잖아. 왜? 여러분 죄송한데요. 뭔데요? 예. 이렇게 있잖아요. 방송하고 영화인데. 여기 사이에 돈이 숨겨져 있어요. 이 정도면은 아 소스에 막걸리 한 병만 사주세요. 막걸리 한 병만 비싼 거 얼마인지 대표님. 한번 공개하도록 하겠습니다. 아 대표님. 선배님이 그 순간에 내가 볼 때는 10만 원을 야 이거 얼마인지 궁금한데 얼마인데? 자 과연 야 노현인데. 이게 뭐야? 비상금. 비상금. 아 왜 그러는 거예요? 우리 선배 죄송한데 방송 꺼주세요. 네. 우리 선배님 너무 구질구질해 보이니까 꺼주세요. 아니야 이게 그대로 리얼. 내 여자친구 너무 구질구질 싫다. 그리고 아 진짜 이거 또 뭐 있어요? 어제 깨졌어. 방송국이 너무 나눠져 있어. 핸드폰 깨진 줄 알고 너무 슬퍼했는데 액정이에요? 알고 보니 다행이다, 액정만 다행이다. 깨졌어. 선배님 그런 의미로 카드 좀 내주세요. 카드요? 이미 카드 가져갔어요. 오늘 술 제가 다 쏩니다. 내가 참 정치. 내가 우리가 이렇게 뽑힌 배우들 보면은 술만 취하고 이렇게 서로 카드를 내려고도 난리더라. 그래서 난리야. 근데 대표님, 노현 그랬으면 제가 대표님. 카드 안 냈죠. 그래서 카드를 술을 안 드시는 거 아닙니까? 노현 대표님? 에? 그거예요. 그러니까 와, 지금 대박. 여러분들이 잘 보시는데 네. 선배님 카드 지갑에 뭐 있냐면요. 뭐 있는데요? 성모 마리아 카드 있고요. 네. 와우. 자, 그 명함 카드 있고요. 네. 카드 정지된 거 하나 있고요. 다 명함이요. 어머 이거 주차권이에요. 주차권. 선배님 뭐 하시? 제리네 주차권, 제리네 녹음실 주차권. 그리고 정말 죄송한데 유일하게 있는 돈이 1,000원이에요. 빠바바바. 카드가 알뜰 주유 카드예요. 알뜰 주유 카드. 네, 그럼 협찬 펀드 한번 얘기해보세요. 조정규님 감사합니다. 네, 감사합니다. 하나 김대환님 감사합니다. 네, 감사합니다. 아 영수님 감사합니다. 아 놀랍게도 아무것도 없어요. 대표님. 이렇게 극단 배우는 돈이 없습니다. 여러분의 후원과 좋아요, 구독 부탁드립니다. 선배님 죄송한데 와, 얘 웬일이야 카드 다 쓰고 왔어. 성인이 카드예요? 아니, 그리고 이게 성인 카드 파이팅. 아, 성인 카드, 성인 카드. 힘들잖아. 저 미안합니다. 나서 여기를 소주는 안 약간 샀어? 이렇게 공기를 소주 없었어. 하면은 한병도 없어. 이렇게 한 다음에 이렇게 열면은 탄산이 그대로 짜잔. 와우. 소주 없어. 한 잔 주세요, 대표님. 드세요. 감사합니다. 아, 술 있네. 감사합니다. 우리 박세아 배우 명함 정리 집에 가서 할 거. 명함 정리. 인간이 재산이다. 인간이. 9,500원짜리 영수증. 그리고 내가 이거를 일단 이렇게 놓고 사실은 여기 이제 나의 수호 저는 카톨릭 신자라서 이렇게 한 다음에 사실 이 알뜰 주유 카드가 너무 구린 거야. 그래서 누구한테 명함을 받았는데 이렇게 해가지고 살짝 이거를 이렇게 덮으시니까 되게 있어. 선배 저 죄송한데요. 있어 보이지 않아? 알뜰 주유가 구린다 지금 이거 자체가 너무 구려요. 너무 구려요. 아니 그 카드가 아무것도 없어요. 우리 오늘 그래서 아무것도 안 사신 거잖아요. 아니 그래도 짧게 붙여둔 돈도 짱깨라. 저기요, 연예인님. 저 선배님. KBS 우리 탤런트 있어. 짱깨는 아니라고. 맛있는
여기 맛있는 주와 유리, 그렇죠. 쟁반짜장, 탕수육, 또 짬뽕 국물 뭐 이런 거. 짬뽕 국물 안 왔어요? 볶음밥 맛있겠어. 아 말씀드리면 그렇게 안 이어줬으면 좋겠습니다. 너는 어차피 안 할 거니까 시계씨만. MT는 좀 더 많이 생각하고 후배라도 어떻게 뭐 우리가 잘 되면 이제 MT 갈 수도 있잖아요. 그걸 러시아는 안 돼. 아니잖아. 그래서 하나의 끈을 조금 더 한다면 극단 배우가 올해 어떻게 보면은 그냥 막 스파트라고 생각하거든요. 이게 정말 꽉 애를 한번 짜보려고 하거든요. 그래서 못 해본 것도 좀 한번 해보고 싶고 뭐 안 되면 그냥 나는 이제 배 타러 가고 가려고. 화물에서 배로 바뀌었어? 배든 아무리든 한 5년 하고 해양 오면 쪽은 저랑 같이 하시죠. 전공이 뭐죠? 전공이 뭐죠? 네, 저도 전공이 알고 형이랑 있어요. 얘기를 하시는데 신영이 따라다니는 거 잘 봐요. 네, 저도 알고 해양 쪽은 솔직히 아무런 말하면 저는 그 해양사 입구도 또 있지 않습니까? 영호야 배는 내가 한동안 탔었기 때문에 예. 아니 내가 미애가 그거 날르는 거 있잖아. 물류. 그거 나 껴달라고 했거든. 마스크 쓰고 모자 쓰고 나중에 한 달. 언니 그거 진짜